ކުލައިން ހިތްހަމަޖައްސުވާ ފޮޅޭނީ މަލެއް. ޔުނާލް، ކުރީ ޒަމާނުގަ އަހަރުމެންގެ މާމަމެން ކާފަމެން އުޅެނީ ހާދަ ބުރަކޮށް މަސައްކަތްކޮށްގެންނޭ ދޯ؟ އާނ، އެކަމު މިހާރު ވަރަށް ތަފާތު ދޯ؟ ޓެކްނޮލޮޖީ އައިފަހުން މުޅިން ބަދަލުވެއްޖެ ދޯ؟ އާ، އެހެންވީމާ އަހަރުމެން އެންމެންވެސް އެބަޖެހޭ ދޯ ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީއާ އަހުލުވެރިވާން. އާނ، މިފަހަރުގެ އައިޓަމްގަ ޔޫކޭޖީ އޭގެ ކުދިންވެސް އެ ބުނެލަނީ ހަމަ ތިވާހަކަ. ޔޫކޭޖީ އޭގެ އައިޓަމް ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވުން ބަލާލައްވާ. ކޮބާ އައިޝާ، ގުޅަ ތައްޔާރު ކުރެވިއްޖެތަ؟ ލައްބަ މަންމާ، މިހާރު މި ނިމެނީ. މަސްރޮށިވެސް ފިހެ ނިމިއްޖެ. ފާތިމާ، ކޮބާ މިހާރު ޖޫސް ގިރާ ނިމިއްޖެތަ؟ މޭޒުމަތީ ހުންނާނެ އޮރެންޖު ކޮތަޅެއް. މިއަދު އޮރެންޖު ޖޫސް އިނގޭ ގިރާނީ. ލައްބަ މަންމާ، މިހާރު މި އުޅެނީ އޮރެންޖު ޖޫސް ގިރަން މިކްސަރަށް އަޅަން ވެގެން. އެ ހަލާކުވީ މިކްސަރު. ދެން ކިހިނެއް ހަދާނީ؟ މިހާރު ގަޑިން 4 ޖަހަނީ. ޕާޓީ ފެށެން ވަރަށް ކިހިނެއް ޖޫސް ގިރާނީ؟ ދަރިފުޅާ، މަންމަ ބުނަންތަ ވަރަށް މޮޅު ގޮތެއް؟ އެހާމެ އަވަހަށް ޖޫސް ގިރާލެވޭނެ. އަދި އެއްފަހަރާ ވަރަށް ގިނަ ޖޫސް ވެސް ގިރާލެވޭނެ. ހާސްނުވޭ ދަރިފުޅާ. ޕާޓީ ފެށެން ވާއިރަށް ތިކަން އޭރުން ނިމޭނެ. މަންމާ އަވަހަށް ބުނެލާ. ތިހިރިއެއްނު އެއްޗިހި ދޮންނަ އާދައިގެ މެޝިނު. އެއަށް އޮރެންޖުކޮޅާ އެއްލާހި ހަކުރާ، ދެން ދެބާލިދީ ފެންއަޅާފަ މެޝިނު ޖައްސާލާ. އަދި ބުނަން، ހަތަރު ކޮތަޅު ގަނޑުފެންލީމަ ޖޫސް ފިނިވެސް ވާނެ. އަވަސްކޮށްލާ ދަރިފުޅާ، މިހާރު ނެތޭ ވަގުތެއް. މަންމާ، ކަމަކު ދާކަށް ނެތް. މި ޖޫހުގަ މި ހުރީ އޯމޯ އެޅީމަ ހުންނަ ގޮތަށް ފޮނުއަރާފަ. މިއެއް ނުކެރޭނެ މީހަކަށް ދޭކަށް. ދެން އެހެންވީމާ މިއަދު ސައި ކައްކާފަ ސައިލާނީ ދޯ؟ އާ، ދެން ކުރާނެ ކަމެއް ނެތް. ގެނާ އޮރެންޖުކޮޅުވެސް އެ ދިޔައީ. އެހެންވީމަ މެޝިނުގަ ހުރި ޖޫސްތައް އުކާލަނީ. ދޮންތާ، މާދަމާ އޮފީހަށް ދާން އޮތް ޤަމީސް ދޮވެލަ ދެއްޗޭ އިނގޭ. އަވަހަށް ގެނޭ، މެޝިނު ސާފުކޮށްފަ އޭރުން ދޮންނަން ލެވޭނީ. މަންމާ، މަންމާ، ކީއްވެތަ މެޝިނުގެ ބުރު ނޭނބުރެނީ؟ މެޝިނުވެސް ހަލާކުވީ ދޯ؟ ދޮންތަ ގަނޑުފެން ކޮތަޅުތައް މެޝިނަށް ލާފަ ޖެއްސީމަ ކަންނޭނގެ އެ ހަލާކުވީ. ހާދަ ދެރަ ގޮތެކޭ މިވީ. އެކަމަކު ވާ ހައްވާ، ތިޔަށްވުރެ ބޮޑަށް ޓެކްނޮލޮޖީއާ ރައްޓެހިވާން އެބަ ޖެހޭނުން. އެހެންނޫނީ މިއޮއްފަދަ ޒަމާނުގަ ކިހިނެއް އުޅޭނީ؟ ކަތްދާ، އަހަންނަކު ނެތިން އެއްޗެއް ބުނާކަށް. އަހަންނަށް ކިހިނެއް އިނގޭނީ؟ ނުލާހިކު ބާރަށް އެނބުރޭވިއްޔާ. ހަމަ ރޫސްލާފަ އެނބުރޭއިރު ހީވަނީ މިކްސަރެއް އެނބުރޭހެން ވިއްޔާ. ދެން ކީއް ކުރާނީ؟ އާ މެޝިނެއް ހޯދާނީ. މަންމާ، މިފަހަރު ގަންނާނީ އޮޓޯ މެޝިނެއް ދޯ؟ އޭރުން ހާދަ ފަސޭހަވާނީއޭ. އާ، އެބުނާހެން މުހައްމަދާ. އެބުނާ ކަހަލަ މެޝިނެއް ދެން މިފަހަރު ގެންދީ. އާ، ދެން ތިޔަކަމަކަށް ނޫނެކޭ ބުނެވޭކަށް ނޯންނާނެތާ. އަހަރެންގެ އަންނައުނު ވިއްޔަ އެންމެ ގިނައިން ދޮންނަން ޖެހޭނީ. މި ދަނީ އޮޓޯ މެޝިނު ގަންނަން. ކޮބާ ހައްވާ؟ މިހިރީ އޮޓޯ މެޝިނު ގަނެވިފަ. ނިކަން ބަލައިގެން ގެންގުޅޭތި. އެއީ ތެދެއް މަންމާ. ވަރަށް އަގުވެސް ބޮޑު. އާނ ދަރިފުޅާ. ދެން މަންމަވެސް ބަލާނެތާ ދޯ؟ އައްސަލާމް ޢަލައިކުމް ހައްވާ. ހައްވާ އިނގޭތަ؟ މިއުޅެނީ މުޅި މާލެއިން ފެން ކެޑިގެން. ވަޢަލައިކުމުއްސަލާމް. ނާ ހަމަ ތެދެއްތަ؟ އާނ ހައްވާ. އަހަރެން ވެސް ބޭރަށް މި ނުކުތީ ގޭގެ އެއްވެސް އިސްކުރަކުން ފެން ނުލިބޭތީ. ކަމުގެ ދެކޮޅު ބަލާލިއިރު މާލޭގަ އުޅެނީ ވަރަށް ބޮޑު އަލިފާނުގެ ހާދިސާއެއް ހިނގައިގެން. އަނެއްކާ ކޮންތާކު އަލިފާން ރޯވެގެން؟ އާދަނު ބުނީ ފެން ކުންފުނީގަ އެބަ އުޅެޔޯ އަލިފާން ރޯވެގެން. ހަމަ ތެދެއްތަ؟ ތީ ހާދަ ދެރަ ހަބަރެކޭ. އިނގޭތަ؟ މިހާރު ކަންމަތީ އިސްކޮޅު ދަށުގަ ވަރަށް ގިނަ މީހުން އެއްވެގެން އުޅޭތަން ފެނޭ. އެހެންވެ އަހަރެން ވެސް މިދަނީ ބާލިދީއެއް ހިފައިގެން ފެން ބަލާ. ގޭގަ ނެތް އެންމެ ފެންފޮދެއް ވެސް. އާ، އެބުނާހެން ހަމަ ފެން ތިއްކެއް ވެސް ނާދޭ. ހަސަނާ، ހުސޭނާ، އަލީ، ފާތިމާ، އައިޝާ، ކޮބާތަ ހުރިހާ ކުދިން؟ ދަރިފުޅުމެން އަދިވެސް ނިދަނީތަ؟ ތެދުވޭ، ތެދުވޭ، އަވަހަށް ތެދުވޭ. މަންމާ، ކިހިނެއްވީ؟ ހާދަ ބާރަކަށް ތި ގޮވަނީ؟ އަނެއްކާ މާ ބޮޑު ކަމެއް ވީތަ؟ ދަރިފުޅުމެނޭ، ކަމަކު ދާކަށް ނެތް. އެއުޅެނީ މާލޭގެ ފެން ކުންފުނި އިމާރާތުގަ އަލިފާން ރޯވެގެން. ބޭރު ބަލާލިއިރު މީހުންތައް އިސްކޫރު ކައިރީ ފެން ހޯދަން ކިއު ޖެހިގެން އެބަ ތިބި. އެހެންވީމަ ކުދިންނޭ އަވަހަށް ފެން އިސްކޫރު ދޮށަށް ދޭ. ހިނގާ ކޮއްކޮމެނޭ އަވަހަށް ދަމާ. އަހަރެން ގެންދާނީ 5 ލިޓަރުގެ ބޮޑު ފުޅިއެއް. އަހަރެން ވެސް ގެންދާނަން ދެތިން ފުޅި. އަހަރެން ގެންދާނީ ބާލިދީއެއް. އަހަރެން ވެސް ގެންދާނީ ބާލިދީއެއް. އަހަރެން ދާނީ މީނދަ ބަނޑިޔާ ހިފައިގެން. އާ، އަވަހަށް ދޭ. މަންމަ ހުންނާނަން ގޭގަ. ތިކުދިން ފެން ހިފައިގެން އަންނަން ވާއިރަށް މަންމަ ބަހައްޓާނަން ފެން އަޅާ އެއްޗެއް ހޯދާފަ. ދޮންތާ، ހާދަ ކިއު ބޮޑޭ ދޯ؟ މިހާރު އަހަރެން މިތާ ކިއުގަ ހުންނަތާ ވެސް ގަޑިއިރެއް މިވީ. އަހަރުމެން ވެސް ނިދާފަ ތިއްބާ މަންމަ ގޮވީމަ މިއައީ ފެން ހޯދަން. ދެން ކީއްކުރާނީ؟ ފެން ލިބިގެން ގޭގަ ކަމެއް ވެސް ކުރެވޭނީ. ހަމަ ތެދެއް ތިބުނީ. ކޮން ތާކަށްބާ މި ހުރިހާ ފެނެއް އަޅާނީ؟ އާ، އިނގިއްޖެ. ގިނަ ފެން އަޅާލެވޭނެ ކުރީ ދުވަހު މިގެއަށް ގެނައި ބޮޑު އޮޓޯ މެޝިނަށް. މަންމާ، މިހާރު ވަރުބަލިވެއްޖެ. މިހުރީ ދެވަނަ ބުރު ގެނައި ފެންތައް. ހާދަ ރަނގަޅޭ މަންމަގެ ކުދިން. މަންމަ އަންނާނަން މި ފެންބާލިދީތައް ވެސް މެޝިނަށް އަޅާލާފަ. މަންމާ، މެޝިނޭ؟ އާ ދަރިފުޅާ، މެޝިނަށް ވަރަށް ގިނަ ފެން އެޅޭނެ. އަދިވެސް އެބަހުރި މެޝިނުގަ ވަރަށް ޖާގަ. މަންމާ، ކޮން މެޝިނެއްތަ؟ އެހެރީއެއްނު ކުރީ ދުވަހު އެއްޗިހި ދޮންނަން ގެނައި އޮޓޯ މެޝިނު. އެއަށް މަންމަ ހުންނާނީ ގެނައި ފެންބާލިދީތަކާ ފުޅިތަކުގަ ހުރި ފެންތައް އަޅާފަ. އެކަމަކު ވާ މަންމާ، އޮޓޯ މެޝިނުގެ ފެނެއް ހަރެއް ނުލައެއްނު. ނާ ހަމަ ތެދެއްތަ ދަރިފުޅާ؟ ނުވާނެ އެހެނެއް. އެއީ ނުލާހިކު ބޮޑު މެޝިނެއްވިއްޔާ. މަންމާ، އަޅެ ދޭބަލަ އޮޓޯ މެޝިނަށް އެޅި ފެންތައް ހުރިތޯ ބަލަން. އާ، މިދަނީ ބަލަން. އަޅެ ފާތިމާ، މި މެޝިނުގަ ނެތް އެންމެ ފެންފޮދެއްވެސް. މީ ކޮންކަހަލަ މެޝިނެއް؟ މި މެޝިނު ކޮންއިރަކުތަ ހަލާކުވީ؟ މަންމާ، މެޝިން ހަލާކެއް ނުވެޔޭ. އޮޓޯ މެޝިނުގެ ފެނެއް ހަރެއް ނުލާނެ. އަޅެ މަންމައަކަށް ނޭނގޭނެއެއްނު. ކުރިން މަންމަމެން ގެންގުޅުނު ދޮންނަ މެޝިނުގަ އެއް ފެންގަނޑަކުން ތިން ހަތަރު ފަހަރު އެއްޗެހި ދޮވެލެވޭނެ. ފެންތަކެއް ނުދޭ ހުސްވެގެނެއް. ދެން ކުރާނެ ކަމެއް ނެތް. މިވީ ވަރަށް ދެރަ ގޮތެއް. ނަސީބެއްނު ފަހުން ތިކުދިން ގެނައި ފެންބާލިދީތައް އަޅާ ނުލެވުނު ކަން. ހައްވާ، ހައްވާ، އަޑުއަހާބަލަ ހަބަރުގަ އެހެރަ ކިޔާ އެއްޗެއް. ކީކޭތަ ހަބަރުގަ ކިޔަނީ މުހައްމަދާ؟ ހައްވާ، ޓީވީތަކުންނާ ނޫސްތަކުން އެ ކިޔަނީއެއްނު ރާއްޖެ ސަރަހައްދުގަ ވަރުގަދަ ކޮޅިގަނޑެއް އުފެދިއްޖެޔޭ. މޫސުން ވަރަށް ގޯސްވެއްޖެޔޭ. ނާ ހަމަ ތެދެއްތަ؟ އާ ހައްވާ، އަހަރެން ދެންމެ ގެއަށް އައިއިރުވެސް އޮތީ ވަރަށް ބޮޑު ކަޅު ވިއްލާގަނޑެއް ހަދާފަ. ހީވަނީ ހަމަ ދެންމެ ދެންމެ ވާރޭ ވެހިދާނެހެން. އަހަރެން އަންނާނަން އެހެންވީރު ބޭރު ބަލާލާފަ. ފަރީދާ، ފަރީދާ، ހާދަ ބާރަކަށް ކޮންތާކަށް ތިދަނީ މާ ބާރަކަށް؟ އާ، މިދަނީ ގެޔާ ދިމާލަށް. ވާރޭ ވެހެން ފަށަންވާއިރަށް ބާލިދީތައް ބޭރުގަ ބަހައްޓަން. އެއީ ކީއްކުރަން ފަރީދާ؟ ބަލަ ހައްވާ، މިހާރުވެސް މިއުޅެނީ ފެން ނުލިބިގެންނެއްނު. އެހެންވީމަ، ވާރޭ ފެން ފޮދެއްވެސް ލިބޭތޯ މިއުޅެނީ. އެހެންތަ؟ އަހަރެން ވެސް އަވަހަށް ގެއަށް ވަންނަންވީ ދޯ؟ މާމަ މިހާރު ހުންނާނެ އަހަރެން އަންނަންދެން. ހައްވާ، ދެންވެސް ފާތިމާ ކާރީގަ ބުނެބަލަ އުމަރަށް މެސެޖް ކޮށްލާށޭ. ފާތިމާ، ފާތިމާ، އާދެބަލަ. ކިހިނެއްވީ މަންމާ؟ މާމަ ބުނި އުމަރަށް މެސެޖު ކޮށްލާށޯ. މާމާ، ކީކޭ އުމަރު ކައިރީ ބުނަންވީ؟ ވާރޭ ވެހެން ވާއިރަށް ގޭގެ އަސްކަނި ދަށަށް ބާލިދީ ނެރެފަ ބަހައްޓާށޭ. އެ ކީއްކުރަން މާމާ؟ އެއީ ވާރޭ ވެހެން ވާއިރަށް ފެން ނަގަން ވެގެން. އެންމެ ރަނގަޅު މާމާ، މިހާރު މި ކުރަނީ މެސެޖު. ދަރިފުޅާ ފާތިމާ، ކޮބާ އުމަރު ކައިރީގަ ބުނެފިންތަ؟ ލައްބަ މާމާ، މިއޮތެއްނު އަހަރެން ފޮނުވި މެސެޖު. ދަރިފުޅާ، ތިއީ ދަރިފުޅުގެ ފޯނުގައި އޮތް އެއްޗެއްނު މާމައަށް ތި ދައްކަނީ. މާމާ، މިހާރު ހުރިހާ ކަމެއް ވެސް ބުނާނީ ފޯނުން މިގޮތަށް މެސެޖެއް ކޮށްލާފައޭ. އެކަމަކު ދަރިފުޅާ، މާމައަކަށް ތިއެއް ނޭގެ. އަވަހަށް ދެންވެސް ދޭބަލަ. އެކަމަކު މާމާ، ފޯނުން މެސެޖު ކުރީމަ އެ މެސެޖު ދާނެޔޭ. އެހެންތަ؟ ފޯނުން ތިގޮތަށް މެސެޖް ކުރީމަ ދާނެތަ؟ ލައްބަ މާމާ، މިހާރު ވަރަށް ފަސޭހަވާނެ. ގޭގަ ހުރެގެން ވެސް ފޯނުން މެސެޖް ކުރެވޭނެ. މިހާރު ޓެކްނޮލޮޖީ މި ވަނީ ވަރަށް ވެސް ކުރިއަރާފަ. އެހެންތަ؟ ތީ ހާދަ މޮޅު ގޮތެކޭ. ދައްތާ، ކުރީދުވަހު ދިނީމެއްނު ކްލާހަށް ވަންނަން ވެގެން ކޮމްޕިއުޓަރގެ ޕާސްވޯޑް. މިއަދު ޕާސްވޯޑް ޖަހައިގެން ވެސް ނުވަދެވުނު. ކޮމްޕިއުޓަރ ހަލާކުވެފަތަ އެހެރީ؟ މިހާރު ފާތިމާ ގެންގުޅެނީ އެ ކުޑަކުޑަ ކޮމްޕިއުޓަރ ހަލާކުވީމަ ފަތި ޓީވީއެއް ގޮތަށް ހުންނަ ބޮޑު ބޮޑު ކޮމްޕިއުޓަރެކޭ. މަންމަ އެބުނީ ހަމަ ރަނގަޅަށް. މިހާރު މި ގެންގުޅެނީ ވަރަށް ބޮޑު ކޮމްޕިއުޓަރެއް. ބޮޑުވީމަ އެހާމެ ފަސޭހަ ބޭނުން ކުރަން ވެސް. ގިނަ އެއްޗިހި ވެސް ސޭވް ކޮށްލެވޭނެ. ނާ ހަމަ ތެދެއް. ނުވެސް އިނގުނު އާ އެއްޗެއް ހުރި ކަމެއް. ހެހެހެ، އުމަރު ވެސް ދޯ؟ މިހާރު އޮންނާނީ ޕާސްވޯޑު ބަދަލުކޮށްލާފައޭ. ދައްތާ، ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެންގެ ވަރަށް މުހިންމު ޕްރޮޖެކްޓެއް ވާނެ ދައްތަގެ ކުރީގެ ކޮމްޕިއުޓަރުގެ މޮނީޓަރުގަ. ޓީޗަރު މާކްސް ވެސް ދޭ އެއްޗެއް އެއީ. ކުރީދުވަހު ދައްތަގެ ކޮމްޕިއުޓަރު ކައިރީ އިނދެގެން އެ ޕްރޮޖެކްޓު އެއްކޮށް ނިންމާފަ މޮނީޓަރގަ ސޭވް ވެސް ކުރި. މިއަދު ޓީޗަރަށް ފޮނުވަން ވެސް. ދެން ކިހިނެއް ހަދާނީ؟ އުމަރާ، ހާދަ ވަރަކަށް ތި ހާސްވަނީ؟ އާ، ދެން އެޖެހުނީ އަނެއްކާ ޕްރޮޖެކްޓު ހަދާކަށްނު. ދައްތަ ވާނެ ހަމަ ބޮޑު މޮނީޓަރެއް ފެންނަ އިރަށް ގަންނަން. ހެހެ، ބަލަ ކޮއްކޯ، ހިނގާބަލަ ދައްތައެކު. މީތަ ތިބުނާ ޕްރޮޖެކްޓަކީ؟ އާ، އާ، ތީ އެ ޕްރޮޖެކްޓް. ކޮންތާކުން ތި ނެގީ؟ ކިހިނެއް ހޯދީ؟ ގައިމު މި ޕްރޮޖެކްޓް ހެދީ ހަލާކުވި މޮނީޓަރުގައެއްނު. އޭގައެއްނު ސޭވްވެސް ކުރީ. ދެން ކީއްވެ މި ބޮޑު މޮނީޓަރުގަ މިހިރީ؟ އުމަރަށް އިނގޭތަ؟ ކުރީގެ މޮނީޓަރުން ފެންނަ ހުރިހާ އެއްޗެއްވެސް މީގެ ފެންނާނެ. މޮނީޓަރުގެ ނޫނޭ އެއްޗިހި ސޭވް ކުރަނީ. ސީޕީޔޫގައޭ ސޭވް ކުރާނީ. ދައްތަ ސީޕީޔޫއެއް ނުގަންނަމެއްނު. ގަތީ ހަމައެކަނި މޮނީޓަރެއްނު. އެހެންވީމަ ހުރިހާ އެއްޗެއް ހުންނާނެ. އެހެންވީމަ ދައްތަ ތިބުނަނީ މޮނީޓަރަކީ ހަމައެކަނި ބަލަން ބޭނުންކުރާ އެއްޗެއް ދޯ؟ ސީޕީޔޫގަ ދޯ ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ. ބަލަ އުމަރާ، އަސްލު ޓެކްނޮލޮޖީއަކީ ވަރަށް މުހިއްމު، އެހާމެ ބޭނުންތެރި އެއްޗެއް. އަދި ދަސްކުރަން ވަރަށް ފަސޭހަ އެއްޗެއް. މިޒަމާނަކީ ވަރަށް ކުރިއަރާފަވާ ޒަމާނެއް. ގިނަ އެއްޗިހި މި ހުންނަނީ އަތް ޖައްސާލީމަ ހުޅުވޭ ގޮތަށް. އަހަރުމެންނަށް މި ކަންކަން ނޭނގެނީ ޓެކްނޮލޮޖީއާ ބީރައްޓެހިވީމަ. އެހެންވީމަ އެބަ ޖެހޭ ހުރިހާ އެންމެން ވެސް ޓެކްނޮލޮޖީއާ ރައްޓެހިވާން. ކޮށްފި މިތާ ބަދަލު އެކީ ޓެކްނޮލޮޖީ އައި ހިނދުގަ. އެންމެތަކުން ފަރިތަވުމީ ދަތިތައް ލުއިވާ ކަމެކޭ. މާ އުނދަގޫ ކަމެކޭ މީ ހީނުކުރޭ ދަސްކޮށްލާ. ނޭނގުމަކީ ގެއްލުމެކޭ ހޭނިލުމުން ހާ އުފަލޭ. ފޮޅޭ